বর্তমানে যেটা আমরার উপরে নির্যাতন চালানি অর বা চালানি অইছে বা বিগত, ইসলামে অখান কর, আমরা সভ্যতার মাধ্যমে দিয়া তারার গেছে আবদার রাখা যে हमें इंसानियत चाहिए, আমরা এক মা বাপর আওলাদ, হিমন্ত বিশ্ব শর্মা অও আর নরেন্দ্র মোদী অও আর অমিত শাহ অও, থুড়া ইতিহাস পড়ো, আমরার জনমদাতা এক মা আর বাপর আওলাদ, যার যার ই কর্মর দ্বারা গিয়া রাস্তা বেলেগ বেলেগ লইয়ার, কিন্তু আপনারা ই হিংসা করতে পারইন না। এই হিন্দুস্তান আপনার যতখান আমারও অতখান, এই ইন্ডিয়া আপনার যতখান আমারও অতখান। আপনে যেলা জনম লইছইন ই মাটিত, আমিও জনম লইছি। আমরার লগে এইটার ব্যবহার কেনে, প্রাথমিক তারার লগে অউ ভাবে। আর এর বাদে যদি লাস্টে আগে যেলা কইছি, সবটা নিছো, আমরা কিচ্ছু মাতছি না। আর এখন যদি চও আমরার মেইন পুঞ্জিত আত দিলাও, তা অইলে আমরা কুনু হিংসা নাই, কুনু বিদ্বেষ নাই, কিচ্ছু নাই। আমরা জীবন নিতে যেমন প্রস্তুত, জীবন দিতেও প্রস্তুত। কবরস্থান নিতায়গি, মুর্দা উঠাইয়া নিতায়গি, মুর্দা ধুইতে দিতায় নায়, সমস্ত মানিয়া নিছি। ই কথা আর মানা যাইবো না। আমরার আবদাররে আপনে মানতেউ লাগবো, আমরার আরজরে আপনে মানতে লাগবো। আর যদি মানইন না, তে আমরা আমরার আল্লারে সামনে রাখিয়া জমিনো 1 সেকেন্ডও আর বইতে আমরা রাজি নায়। তৈয়ার হ্যায় মাথাত কাপড় বান্ধিয়া, মগর ইনশাআল্লাহ এই পুঞ্জিত যদি আপনে আত দেইন, আমরা আর জান হান আর মাল দৌলত আর মান আর হুশে বইতাম নায়। আমরার প্রতিবাদ সাব্যস্ত করতে গিয়া যদি জান যায়, আমরার আল্লার হাওলা, আমরার প্রতিবাদ সাব্যস্ত করতে আমরা প্রস্তুত, করতে থাকমু। সাংগঠনিক নিয়ম নীতির ভিতরে আপনে মানাও লাগবো, অউ কারণে যেহেতু আপনে যেলা মানব, আমরাও মানব। অবশ্যই আপনে কি দেখইন না কত অন্য ধর্মাবলম্বী মানষে আপনারে নিন্দা জানার, গরিহনা জানার, ঘিন্না জানার। আপনে হুশ করো, বেরো ধরো যে কই আমি, সামান্য ধ্যান দেউক্কা, তখন আপনে বুঝইবা, আপনে মানসিক সীমা লঙ্ঘন করিলাইছইন। আল্লাহ আপনে বুঝর তৌফিক দেউক্কা, আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, আপনারার সামনে যে মাতটা এখন আমি আনিয়ার, বড় ইম্পর্টেন্ট, সারাও ইম্পর্টেন্ট, গুরুত্ব দি হুনবা। এর আগে আপনারারে আমি দুইটা কথা কই। আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, অউ মানুষ আমার বড় মায়ার, যে মানষে আমারে ডরাইয়া নমাজ পড়ে। এক কথা শেষ। আর পড়িয়া সালাম ফিরাইয়া মাত্র তিনবার কয়, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আও আস্তাগফার বা আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি। মাত্র তিনবার, কিচ্ছু মাতে না। কইতরা ই মানুষ সমুন্দরর সাগরর ফেনা পরিমাণ যদি গুনা থাকে, তার গুনা আল্লায় মাফ দি দিবা। আশা করিয়ার, নমাজ তো পড়মু আল্লারে ডরাইয়া, আর নমাজর বাদে দোয়া করবার আগে দোয়া করা না করা মুস্তাহাবি জিনিস, সুন্নত। করউক্কা, কুনু সমস্যা নাই। না করলে আপনে সুবহানাল্লাহ, আলহামদুলিল্লাহ, আস্তাগফার, আল্লাহু লা ইলাহা ইল্লাল্লাহ, যেটা তসবিহ তাহলিল, তসবিহ ফাতিমি পড়উক্কা। অতার আগে আপনে মনো কয় 2 সেকেন্ডও যাইতো না, আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি, বুখারী শরীফর রিওয়ায়াত যদি পড়ইন, তে ই মানষর সাগরর ফেনা সমতুল্য যদি গুনা থাকে, আল্লায় মাফ করি দিবা। আমার ভাই অকল, আর হুততে সময় ইন্না আতাইনা সূরা, বেটা মানুষ, বেটি মানুষ, নজওয়ান বুড়া, তিনবারটা যদি পড়িলাইন, আল্লাহ তাবারাকা ওয়া তাআলায় ই মানষরে কলমাত মউত দিবা। বাদ বাকি যার যেটা পার্সোনালি ইনফেরাদি আমল আছে, ইটা আমি কইয়ার না। আমি যেটা কইতাম চাইয়ার, আল্লার ওয়াস্তে ই দুইটা আমল করবা। আমার ভাই অকল, আর যদি কুনু মানষে ফজরর বাদে সাতবার আর হুতিতে সময় রাইত সাতবার পড়িলে বা এশার বাদে, বিসমিল্লাহিল্লাযী লা ইয়াদুররু মা ইসমিহি শাইউন ওয়ালা ফিস সামাওয়াতি ওয়া হুয়াস সামিউল আলিম, তা অইলে ই মানষর জীবনে আর মউত অয় না। আইজ খুশ অইবা নজওয়ান অকল, হুজুর কইবা, মউত যখন অয় না, তে তো আর আলহামদুলিল্লাহ আমল অগু করতাম। যদি সাতবার পড়িলায়, বিনা আজরাইলে বাফড়ার অইবো রে মরণ, বিনা আজরাইলে বাফড়ার। আমি আজি গেছি কিন্তু আপনারা সারারে সাক্ষী রাখলাম, আমার লাইভর পাশ বাতাস মুখা ওয়াজ করিয়ার বইয়া। আমি বাক্কা আগে আজি গেছি, আমি সুগার প্রচণ্ড, আমার নরমাল সুগার 550, 600 থাকে নরমাল। আল্লাহ, normal sugar diabetes 550 থাকে, 550 ডাক্তরর লগে তো মানুষ মারা যায়, কিডনি শেষ অই যায়। জানি না কিডনি ফিডনি ইতা পরীক্ষা লাগি ডাক্তরে কয়, মুই বিলকুল না, ইতা ডরাইয়া যাই না, আল্লাহ আল্লাহ যেতা অইলে। 18 এমএম পাথর আমার কিডনিত, 18 এমএম পাথর। অপারেশন ছাড়া অয় না। আরো বাতাসো অওয়া জীবনর পয়লা। আর মানুষ যে আশা করি বইছইন, হমুকা যদি মুখখান অইতো তে বিলকুল বাতাস পিঠিত লাগলো অনে। ই হজরত গলাউদ্দিন আর হুকাইলা না অনে। চৈত মাইয়া দিনো আর আমরা একবার পাইছি। চৈত মাইয়া দিনো রোজা রাখার বাদে জুহরর বাদ থাকি আসর পর্যন্ত এখানে হাবুকো লাখান আটিয়া জিবরা জাবরা জিবরা আপনার টুট ভিজাইতে ভিজাইতে লাস্টে আটা অই যায়, জটা লাগি যায়। আপনারা তো বই রইছইন, আমি কথা কইয়ার, আমি জানি কিতা হালতর। 4 মাস থাকি বেশি আমি বাড়ির বাহিরা থাকি, ব্রাকও প্রায় সোয়া মাস, 1 মাস 15 দিন দিয়া গেছি। আর বাইরা থাকি আমি বিভিন্ন জাগাত, ধুবুরি থাকি লাগাইয়া গোয়ালপাড়া, শিবসাগর থাকি লাগাইয়া বাংলাদেশ, প্রায় 2 মাস 3 দিন থাকি। 4 মাস উজা করিয়া যায়, মাইকো কথা কওয়া যায়। আর ইটা তুফানি টান, পেটের গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, ওরে হুলকুম রোগে মারন জিকির, দুবাই মুসলমানরে আল্লাহ দিবাই বেপারির নাও সাজে। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল। যদি আমার গেছে কুন্তা থাকতো, তে তুমার মোবাইল ধরা লাইট মারা হিকাইলাম অনে। এই অঞ্চলর মাঝে সব থাকি বেয়াদব ফুয়া অগুরে হকলে চিনিয়া যাও। অত সুন্দর বয়ান করি রোগে আবার লাইট মারছে। আর মাথাত টকি নাই, সুন্দর মুখা ফুয়া, কিতা লাগি শরমটা পাইলে তুই? আগে হুনছত না নি? অতবার কইলাম, আমার আর ওয়াজ অইতো নায়, বিগড়াই দিছি। ও অতা ওয়াজ করিয়া আল্লাহ, আল্লাহর রসুলর এশকো আমি টান দেই, ইতা মুরব্বি মানষে বুঝবা। আজকাল তো মোবাইলে নিচে কি, আগর বাসকান্দির হজরত রহমতুল্লাহ আলাইহি, আমারে আস্তা বরাকর মানুষ, তিনো ডিস্ট্রিক্ট, এখন তো তিন ডিস্ট্রিক্ট, আগে এক ডিস্ট্রিক্ট আছে। তো এক সারা তিনো ডিস্ট্রিক্টর বড় বড় মানুষ কিছু যাইয়া যাইয়া জমাইছইন আসিমগঞ্জ, দুর্লভপুরি হুজুরর বাড়ি। মৌলানা ইমদাদুর রহমান সাব, যার নাম আছিল, সুফিয়ান সাবর আব্বা, সুফিয়ান সাব আছইন এখন তাইন। ও হনু জমাইছইন মানু, মুরব্বি মানু, আর পুথি পড়িছি আমি। নাগরি পুথি, নাগরি লেখা। হালতুন নবীর পুথি পড়িছি। করিমগঞ্জ এখানে চড়াইবাড়ি থাকি, ওলা আস্তা কাছাড় থাকি জমাইছইন কিছু মানুষ, ইয়া দুইজন, সেই সময় মানুষ তো কম আছে। রাইত পুথি অইছে, বাড়ি পুথি অইছে। আমার মনো আছে 20 কেজি ওজনর গুয়াল নিলাম বাজার থাকি লইয়া নেওয়াইছইন। অগুর খাল দিয়া লাইন পাতা গরু করছইন, আর মাছ রানছইন, আর মারিফতি সারা রাইত অইছে। আমার ভাই অকল, আমার বুজুর্গ অকল, ইতা আল্লাহওয়ালা জিনিস আছিল। আইজকাইল মোবাইল লেংটা ছবিয়ে নিছে কি, ইতা নাই, মুরব্বি অকল উঠি গেছইন। আমি হজরতরে তান বাড়িত কইছলাম, বুলে, "হুজুর, পুথি পড়লে সওয়াব অয় নি?" বুলে, "পুথি পড়িয়া আমি ফিরাকি পাইছি।" আমারে কইছইন ওলা ঠেলা মারিয়া। কইছইন, "পড়ো, পড়ো, আমি পুথি পড়িয়া ফিরাকি পাইছি।" ও ভাই, ও মন বেপারি, ও মন বেপারি, লাইন ছাড়া চলে না তুমার রেলগাড়ি। অত লম্বা রেলগাড়ি যদি সিলপাট আর লাইন ক্রসিং করিলায়, পড়ি যাইবো। আপনার আমার যদি ইমানর গাছ লাগাইয়া আল্লাহর জাতরে খুশ রাখিয়া আল্লাহর হুকুমরে মানি, তা অইলে বাদে রইছে অনু দুতারাও বাজাও রে ভাই, অনু বাজনা বাজাও, অগু আল্লাহওয়ালা অইযিবো। আমি ও কথা দেখাইতাম চাইছি, আমার লগে বইছইন বউত বড় বড় গায়ক, হুজাই, হাইলাকান্দি, ছড়াটিকর মুকাম ইন থাকি খুব দূরই নায়। ছড়াটিকর মুকাম, আমি 95-র মাত মাতিয়ার। আমার লগে হুজাইত বেজান গায়ক অকল বইছইন, ভন্ড অকল বইছইন, রাইত জিকির করইন, দরজা লাগাইয়া বইছইন। আমি তারার গান হুনছি, সমর্থন করছি, ও ওলা বইছি। বাদে কইছি, "এখন আমার গান হুনা লাগবো", চুক্তি করি গেছি। আপনারার বাজনা বন্ধ করউক্কা, আমার গান হুনউক্কা। আমি মারিফতি গাইছি, কান্দিছি, দোয়া করছি। আল্লাহ তাআলায় আপনারার দোয়ায় অনেক ভন্ড অকল সুন্নতি চুল, সুন্নতি লেবাসআলা অইছইন, ওটা বাদ দিলাইছইন। আমি তারার গানরে সমর্থন করছি। পুরা আমার লগে আমার পার্টি আছইন না নি, কইছে কেউ কিচ্ছু মাতিও না, তারারে সমর্থন করিও, সম্মান জানাইও। আর বাদে তারারে সম্মান যখন জানাইমু, কইমু, "আমারে তো মেসাব মানুষ দিবাও।" অনেকে কইছইন, "শেষ, আলী আহমদ মৌলানা বিগড়ি গেছে, গানো গেছে কি গুয়া কিলা রইল?" আমার ফালা আইছে, আমার আল্লাহওয়ালা গান গাইছি আমি। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। ইটা অন্তত 25-26 বছর আগর কথা কইয়ার, টান দিছি, ঘরর বেড়াও পর্যন্ত চেল চেল ডাকিছে, মাইক লাগছে না। এখন কুনু আলামতে বুঝরায় না নি বুড়া কি আমলো? আপনারার দোয়ায়, আমার আল্লার দয়ার মেহেরবানিয়ে, গায়ক সহ যেইন প্রত্যেক বছর কালা লেবাস এগু পিন্দি আইয়া, লাইট নিবাইয়া, বেটিন বেটাইন দি ইল খাজা দুয়ার রাজা নানি জিকির করতা, অউ হজরতরেও আল্লাহ তাআলায় আমার লগে উমরাত নেওয়াইছে, এখন বালা এক মানুষ অইগেছে। ইতা আল্লায় পারইন, ইতা আল্লায় পারইন। আর আল্লায় কইছইন, "কুল হুয়া লিল্লাযীনা আমানু হুদাও ওয়া শিফা।" কোরআনে করিমর আয়াত পড়িলাম আপনারার সামনে, "কুল হুয়া লিল্লাযীনা আমানু।" ইয়ে তামাম কোরআনে করিম, সমস্ত কোরআন मुमिन के लिए, आमनू, मुमिन के लिए हुदौ, ऐसी हिदायत है और शिफा, वो शिफा, जिस हिदायत और शिफा ने अल्लाह तक मुलाकात करा देगा। फमन काना यरजू लिका रब्बिही फलयामल আমালান সালিহা। এই কোরআনে করিমরে মানলে আর আমল করলে আল্লাহ পর্যন্ত মুলাকাত করাইয়া দিলায়। আর আল্লাহ পর্যন্ত যদি মুলাকাত করাইয়া দিলায়, মক্কা শরীফ থাকি যদি আইয়া কেউ শাহাবাদর কইনু, 1 নম্বর পার্ট 1-র সাবির ভাইয়ে কইন বুলে, গেছলাম আলিয়া মসাবর লগে উমরাত, এই মক্কা শরীফর বড় ইমামর লগে মুলাকাত করিয়া আর সিনা মিলাইছি, আপনারা সারায় কইবা নানি সাব্বাস। সাবির ভাই কানো আছইন নি? না গেছইন নি? নাই নি? আচ্ছা, মনো করউক্কা যেছা অউ তো, অউ হুজুরও বালা, তাইনও বালা। বুলে, আমি ফিরাকু মদিনা শরীফর ইমামর লগে মুলাকাতও করছি আর সিনা মিলাইছি। তাইন তো খুশ, গাউর সারায় হুনিয়া কইবো নানি, সাব্বাস বেটা আব্বাস। হ্যাঁ? মদিনা শরীফর ইমামর লগে মুলাকাত করি আইছো, খুশি নায় নি? আল্লার লগে মুলাকাতো খুশি কম না বেশ? অউ আল্লাজির লগে কোরআনে করিমে পয়লা ধন্যবাদ আর দোয়া করা লাগবো আমার সাবির ভাইরে। আল্লার বন্দায় দুইজনে দরবার অইছে আমার বাড়িত, আর বাদে গলাগলি আঞ্জর মাঞ্জর অইছে, বুঝছো নি? অউ এদিন কি আবার ভিডিও আনছইন, বিশ্বাস নাই তার কি জানু আইবো নি কি নানি। ইনশাআল্লাহ, আপনারা যে বন্দরে জমিন দিয়া, যে ই জমিন দিয়া একিন করতা না কেনে, ই জমিন দিয়া কাগজ বানাইয়া আর মুখরে কলম বানাইয়া আমার ভাই অকল ডেইলি পাঁচবার সইজ্জা কররা নানি, অউ জমিনে সাক্ষী দিবো, অউ জমিনে সাক্ষী দিবো। আইজকে আল্লার বন্দায় আনার কারণে আমার মতো গুনাগার আর আপনারার মতো মুমিন আর নেককার অকলে বইয়া কিছু আল্লার কথা হুনরা, যাইতে দোয়া করবা, আল্লার জাতে যদি মাফ দিলেন, কাম অইগেছে নানি? অবশ্যই আল্লাহ তাআলায় আমরারে মাফ দিবা। অনু আছি আমি, ইতা কম বয়সী মানুষ, টান দেইন না তুমি। টান সারাও তো টান। আপনে হুশো নাই তো। আপনার, না, না, আপনার দায়িত্ব অইছে, তো আনিয়া মতো আনি লইছইন। কিন্তু আমি যে এখন যে হালতো যদি 5 মিনিট বয়ান করি যাইতাম কি, আমার যে গলা কত, পানিও কাম অইতো নায়, ইঞ্জেকশনেও কাম অইতো নায়, আল্লার কুদরতি হাওয়াত আপনে বেশ নায়। অনু আমার মুখা আইয়া আনা মাইকে থাকি আলহামদু এক তিনবার করিয়া দেখো যে নাও। সাবির ভাই, মাত্র তিনবার মাইক ঘুরাইয়া, মাইকও তো কষ্ট। অনু আগলা উবাইয়া আলহামদু এক তিন চাইরবার করিয়া দেখো আপনার গলায় কিতা মেসেজ দেয়। আর আমি ঘন্টার উপরে অইগেছে অনু বাতাস মুখা আওয়াজ করিয়ার, সুগার বেমারি মানু। কিতা কইতাম চাইছলাম আপনারারে? কিতা কইতাম? খুতবা, পয়লা খুতবা দিয়া বাদর খুতবা পারছি না, ইশারা দি পানি আনাইছি আনিয়া। তো দ্বিতীয় খুতবা কুনুমত খালি তো কুনু করিয়া তো শেষ করছি। আমার ভাই অকল, যদি বাঁচি, আল্লায় বাঁচাইন আর আল্লার মনশা অয় কুনুদিন দুবারা আল্লায় আনইন ই এলাকাত, তে তো আনতাম আশা আছে, আইতাম, কথা কইতাম। আমারে মাফ করি দিবা, আমি সামান্য সময়র ভিতরে মুখতসর এক দোয়া করমু, কারণ পুঞ্জি বাঁচা লাগবো। আমি অতি আল্লার শুকরিয়া আদায় করি আর আমার আওয়াজ বালা। আমার যদিও বেমারি, আমারে ঢাকার ইবনে সিনার একজন ডাক্তার রিজওয়ানা সুলতানা, বহুত বড় লন্ডন আমেরিকাত ডিগ্রি লইয়া আইছইন। আমারে কইছইন, "হুজুর, আপনার সারা শরীরও গুঁড়ো অইগেছে ই বেমারে, সুগারে খাইলে, সুগারে গুনে যেলা বাঁশ খায়, অলা সারা মানুষ খাইলে 15-16 বছর অইগেছে, দুইবার ইনসুলিন মারি, গুল্লিও খায়। তেউ আপনার হার্ট অখান থুড়া বালা রইছে, মনো অখান আয়, লক্ষ লক্ষ জনতার আশা, হৃদয়র মধ্যে মানষে দোয়া করইন, অতা লাগি। আসলে তো সুগারওয়ালা মানষর হার্ট যায় পয়লা, চউখ যায়, কিডনি যায়।" আমারে ডাক্তার বেটিয়ে কয়, "আপনার হার্ট অখান থুড়া বালা রইছে, কিবা থুড়াও বালা নায়, আমারে সাহস দিবা লাগি নি কি কিতা নি।" বালা ডাক্তারে তো কুনুদিন কইতো নায়, কইবো, "জি না, ঠিক আছে, ওকে, ওকে, ফাইন, কুনু অসুবিধা নাই, রুগীরে সাহস দে, দোয়া করবা।" মনো বউত বড় আশা লইয়া আইছলাম। 1 নম্বর বাধা অইলো, আইজকে যে নমিনেশন আমাদের হোজাই, আপনারার ইনু ইখান আমিও জানি না। ইনু আইজ প্রায় মানষর নমিনেশন শেষ অইগেছে, আর খালি দুই এক গুরু রইতো। অনেক যুবক অকলর জজবা, যার জানি বাবা, ইলেকশন, অনু তুমার ওয়াজ আর আলী আহমদ সাবিরি আর ইরি ইরি ভিন্ন আছে। আমরার ক্যান্ডিডেট মরবো কি বা কিতা অইবো, হুনিয়ার কেউ, সাবির ভাইয়ে কইছইন, সেলানির তলে বুলে শেষ। টিকেট পাইছইন না করি, চিন্তা করো, ইতা অয় না নি? মানষে অন থাকি উঠিয়া গিয়া খালি নেট লইতো আর নিউজ লইতো আর ফেসবুক দেখতো, কে পাইলা, কে গুড়া অইলা, কে হরা উদলাইয়া বিয়াইন সুদুম অইলা, অতাও দেখতো মানষে। হ্যাঁ, মানুষ অতাত নি? হ্যাঁ, জানি না আল্লার হুকুম, তবে আশা রাখিও, ইটা মাস না, বিশাল প্রোগ্রাম। আল্লায় যদি বাঁচাইন আগামীতে, কউক্কা ইনশাআল্লাহ। মসজিদ মাদ্রাসার সামনে জাগা আর কতখান, আমি দোয়া করিয়া যাইয়ার, ই দুইও সিঁড়ি এখানে ওপার ওপার আরো বড় করি, বড় পিন্ডাল অইতো, আপনারাও করা লাগবো, বাইরা মানষে নায়, কউক্কা ইনশাআল্লাহ। এখন তো নলতল আপনার নাও উঠতে খাটির তলু বলা সাবির ভাইয়ে গিয়া একটা চেষ্টা প্রচেষ্টা করিয়া, তবে যদি ওই যে তুফান তাফান আর ই নমিনেশন টমিনেশন অইতো না, তে মুরব্বি সাবরে কইয়ার আইজ মানুষ দেখা দিতা পারলা না অনে, কলা মানুষ অইলা অনে। হাইলাকান্দি, আব্দুল্লাপুর, টানটুর থাকি আমার গেছে যেটা ফোন গেছে, ইটা মানুষ একজনও নাই, দিলুয়ার ভাই তো আর আইছইন না, আমার সঙ্গে। আমারে কইছইন, "যাউক্কা আপনে, আমি আইয়া চেষ্টা করমু।" সাব অকল, পেয়ারা হাজিরিন, অউ অতা প্রসঙ্গে বিচার দিয়া গেলাম ই এলাকার মানষরে। অউ কোরআন হাদিস কইয়া মাঝে মাঝে ওই যে তুড়া কইছি না নি আমি, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। আমি নাও দিলাম, বৈঠারে দিলাম, আরো দিলাম মস্তুল, ওরে ফাল ডাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন বুঝনি রে। ও ভাই, পেট রোগেতে আঞ্জন মাঞ্জন, একদম 1 মিনিটর ভিতরে কইমু, নওজোয়ান অকল হুনো, যত জিকির আজকার করো, পড়ো, ইটা সারা অনু জমা অয়। ও বুঝছো নি? ইটা আল্লাহওয়ালা কথা। অউ যে আসিফগঞ্জর কথা কইলাম, দুলমপুরি হুজুর, অনু যতটাও পড়াশোনা করো, অনু জমা অয়, অনু জমা অয়। পিঠ রোগেতে টান, লা ইলাহা ইল্লাল্লাহ, সুন্দর করি টান দিয়া দেখিও, পেটেও লড়ে, পিঠে লড়ে, সারা শরীরে লড়ে না নি? ইটা আল্লাহরে কলিয়ে গাইয়া গেছইন। হউ হালতুন নবীর ফুতির সীতালঙ্গির। হলকুম রোগে মারইন জিকির দুবাই মুসলমান। হলকুম গলারে কয়। ইটা আসাইবার লাগি নায়। কোরআন হাদিস দীর্ঘ সময় কইয়া, অউ অতা মানষরে উদাহরণস্বরূপ কই বুঝাইয়া দেই। আর নেতা লাইনতে, মিডিয়া লাইনতে সবরে কাটিয়া আর অখানে দিলা। প্রসঙ্গে জীবনর পয়লা, উম্মরর পয়লা, অউ অনু লালার ওবায় খানো জাগাটা ফাউরিলিছি। আর একজন মানষে আমার কান্দাত বইয়া বার বার বেয়াদবি করের, অধৈর্য অইয়া লাস্টে একবারউ কইছলাম, অখানরে দেখছইন নি, নেতা লাইনতে কত নমুনা করিয়া তারার ভিউ হইতা করি, কত নমুনা করছইন। আল্লাহ, এরারে বুঝার তৌফিক দেও। আর একটায় বুঝিয়া কিরা কসম করিয়া আমারে মজলিসো উঠিয়া কইছইন, "জি হুজুর, কাটিতাম না, কোরআন হাদিস দিমু, বাদে আবার কাটি দেও।" ইগুন কি জাত মুসলমান ভাই, কি জাত মিডিয়ার? তবে মিডিয়ার দরকার নাই, মোবাইলরও দরকার নাই। যে এলাকাত যাই, যে গাঁওত যাই, অনুর মানষে ওয়াজ হুনতা, আমি হুনাইতাম। মোবাইল আবার কিতা লাগে? দরকার কিতা? আমার ভাই অকল, আমার বুজুর্গ অকল, আমার সাব অকল, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইতরা, আমার উম্মতে এক আমল যদি করি দেয়, আমি নবী ড্রাইভার অইয়া, নমাজ পড়ো, আমার জানে অলা কর, যদি মিছা মাতিবা তে আল্লায় দেখরা গুনা অইবো, গুনা অইবো। বুঝাইতে গিয়া ইতে আল্লাহর কাছে দোয়া করি করি আইয়া, রাইত ট্রেইনো দোয়া করছি। কইছি, "আল্লাহ, যাইয়ার বড় আম্মা করি নিতরা। আর 4 মাস কষ্ট করছি, রেস্ট লইয়া যাইয়ার, কিছু তৌফিক দিও, আঞ্জন মাঞ্জন টানুন দিমু।" ও ভাই, মাত্র 15 মিনিটর ভিতরে আমার ইগালা শেষ অই গেছে, আপনারা দেখরা না। অতি বেশ সিড়াইল ওয়াজ তো, আর মজবুত ওয়াজ ইনশাআল্লাহ, গৌরব করিয়ার না। আমারে ইপার হিপারে, ভারত বাংলায় কইন, "হুজুর, মানষে ওয়াজ করতে করতে একবারও ভাঙ্গে, আপনার দেখি গলা ভাঙ্গে না, আওয়াজ ভাঙ্গে না।" বুঝে, ইটা আল্লাহর দান। রাইত কান্দি আল্লাহর গেছে। ওয়াজ করি আইলায় না নি? আইয়া আর ওয়াজর সিজনো আর কি আর ঘুমাই না। যাও পারি আল্লাহর গেছে কান্দি। ফজরর বাক্কা বাদে চা নাস্তা করিয়া ঘুমাই। ওয়াজর সিজনো 1 মিনিট ঘুমানি তো বাদর কথা, আমি বিছনাতো যাই না। বালিশ মশারিতে আটাই থাকে। আমার ভাই অকল, বুজুর্গ অকল, আল্লাহর বেমারি মানুষ, ইটা তো আল্লাহর গেছে খুঁজা লাগবো, মাঙ্গা লাগবো। তো আমার মা তো সুগারওয়ালা মানষে, আমারে তো প্রত্যেক ডাক্তরে কইন, আপনে 20 থাকি 25, ওভার 30 মিনিটর উপরে ওয়াজ রাখবা না, যেহেতু একটা দুইটা নায়, দীর্ঘ সময় 3-4 মাস আপনে মাইকির সামনে কথা কইন। আমি অউ কথা কইতাম চাইমু, আমি পয়লাও কইছি, রাত্রে আমার মায় কইছে, আরো চাইরটা ভাত খা, আমি কইছি, মাই রাস্তা যাইতাম, ভাত খাইতাম পারতাম না। আর অউ আমার পেটো একটা দানা গেছে না, এক লুকমা গেছে না, সুবিধা পাইয়াও পাইছি না। আর ইগুলা এখন কইলে কইবা, "তে আপনে খাইয়া আইলা না, ইনু অতা লেকচার দেওয়াত আইছইন নি।" সফর অলা এক জিনিস, সময় সুবিধা মিলাইয়া করা লাগবো, আর না অইতো নায়। এক জাগাত আরামও লাগছি, ঘুম অইছে না, আরো জাগাত ঢুলিয়া গেছি, ঘুম অইছে না, আরো জাগাত আইছি, ইনু আইয়া পরিবেশ অন্যরকম অইগেছে, বুঝবাইছি জান বারইয়া যাইবোগি। অউ তারা কিতা নাস্তা তুলা দিছইন, আপনারার এলাকাত খাইয়া, সাবির ভাইরে কইছি, আইয়াও ভাত খাইলাইমু, আইয়াও সুবে ভাত খাইমু। তুলা বাদে কইছি, আর আইয়া খাইতাম নায়, বাদে খাইমু, বুলে এখানে বুলে তারা তুলা নাস্তা দিলাইছে। বেমারি মানুষ, আর আইয়া আপনারার সামনে, আমি তো পয়লাউ দেখছইন, ওয়াজো উঠতে সময় ঘড়ি বায় চাইছি। আমি 8টা 8-ও আপনারার ওয়াজ নাহমাদুহু ওয়া নাস্তাইনুহু কইছি, আর এখন 9টা 24 অইছে, আপনারা কউক্কা। আমি এমনেও 1 ঘন্টার উপরে ওয়াজ করি না। আল্লাহ তাআলা যাও করাইছইন, আল্লাহর শুকরিয়া, আল্লাহর নাশুকুর নায়। একটা আবদার রাখতাম চাইয়ার, আল্লাহর রসুলে কইতরা, আমি ড্রাইভারি করিয়া তুমাতানরে লইয়া যাইমু। দুনিয়ার সারা উম্মতে মুহাম্মদী অকল প্যাসেঞ্জার অইবায়, সিরিফ এক আমল তুমিতাইন যে করিলাও, অউ আমলটা কইতাম, কইতাম। আচ্ছা, কইয়ার। আল্লাহ, আল্লাহ, কইয়ার, একটু পরে কইয়ার। আল্লাহ, আল্লাহ, নামটি সুন্দর, জগৎ জুড়ালে। আল্লাহ, আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ অউ ভাইয়ে কে নাম জানি না, গজল গাইছইন বাক্কা দুই তিনটা, অনো এক শব্দ আইছে, আমি তো হুনছি অনো বইয়া। আমি আমরার এখানে গাওয়ালি ভাষায় কইয়ার, কার উদ্দায় কাওরে বাপরা ঠাকুর চিনো না। আল্লাহর কত মায়া, ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর সব থাকি বড় নিয়ামত আল্লায় নবীজির উম্মত বানাইছইন। যে নবীর মেরাজো যাওয়ার বাদে জুতার ধুলা বালু আল্লাহর আরশে খাঙ্গাল অইয়া কইছে, আল্লাহ, আপনার হাবিবরে কও, জুতার ধুলা বালু অতা আনিয়া ঘষাউক্কা। নবীজিয়ে জুতা বারে থই দিছে, আল্লায় কইছইন, হুনরায়নি আমার আরশে মাতের, আওয়াজ উঠাই দিছি, আপনে জুতা লইয়া আইউক্কা, আপনার জুতার ধুলা বালু আমার আরশ থাকি আরো সম্মানী। কউক্কা সুবহানাল্লাহ। অউ নবীর উম্মত আল্লায় আনা খুজায় আনা মাঙ্গায় বানাইছইন। এক আমল সিরিফ করমু, নবীজিয়ে কইতরা, আমি নিজে কনফার্ম টিকিট দিমু বেহেস্তর, আমি নিজে ড্রাইভিং করমু, তুমরা মুহাম্মদী ময়না অকল। খানায়ে কাবা আল্লাহর ঘরো ইঞ্জিন অইবো, দুনিয়ার মসজিদ মাদ্রাসা ডাব্বা অইবো, তুমরা মুহাম্মদী ময়না অকল যাইবায়গি। সারা এক বাক্যে কইছইন, অগু কইতাম, কইতাম নি? বক্কা যে কুনু জিনিসর দাম নাই, দাম আছে নি? দাম নাই। থুড়া মেহনত করিয়া বুলে, এই, ইগু 5 টেকা দি আনছি আমি শাহবাজর বাজার থাকি। সারায় থুড়া থুড়া পকেটে দিয়া আত দিতায়। আল্লাহরে পাইবার লাগি, নবীজিরে পাইবার লাগি, যাইন যত পারো, আমি কইতাম নায় অত। আর দুইজন মানুষ উঠিতায়, আমি 2 মিনিট সময় লাগিয়া সময় লইলাম, অবশ্য আমল অগু কইয়া দিমু, লইয়া যাইবা। আর অজুর কথাও কইমু, জনাজার কথাও যে কইমু, যেরা পয়লা আইছো এরাই হুনবা, বাদে যেরা আইছইন এরা তো বুঝতা নায়। বুলে, আগে হুজুরে কিতা কইতরা, তবে মাতিলে বুঝবা। অউ ইনু যত মানুষ আছইন, আল্লায় যারারে তৌফিক দিছইন, 500, 100, 200, 50, 1000, 20 টেকা, 10 টেকা, মাত অইলো, ইলা কেউ বাকি থাকতাম না। সারার ফটো সহ মদিনার জমিনো খবর যাইতো। ইখানরে, ইখান যদিও যুবক অকলর উদ্যোগে বানাইছইন, খায়া খরচ আপনারা দিছইন, ইখানর মাত আমি মাতিয়ার না। আমি এমন এক মাত মাতিয়ার, সাবির ভাই কানো গেছইন গি? বর্তমানে নাই নি? আচ্ছা, কিতা কামে গেছইন মনে কর। আল্লাহ, আল্লাহর রসুলর ঘরো লাগি মায়া আছে না নি? মাতইন না কেনে? এখন মতলবর মাত আইছে, মাতিতা না। যাতে বাঙালি তো, হ্যাঁ, খেরেস্তের বাকি উঠলে নাই। আর নগদ বাবা আছি, আলহামদুলিল্লাহ। শাহবাজ ডিলারে কইছইন আগামী বৃহস্পতিবার থাকি রাইত 3টার সময় খেরেস্তের 10 কেজি করি দিবা, বুড়া মানুষও দিবা গিয়া। রাতি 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 করছি। বাকি দিবা 20 কেজি করি, আর দিতা নায়। বাকিত নাই আমরা। কিন্তু যত মানুষ আছইন, যদি পয়সা লগে আছে, আল্লায় তো দেখরা, আমি কইয়ার না সারা দিলাও, যান যত মনে চায়। চাইরজন মানুষ উঠিয়া তুরা একটা চক্কর মারউক্কা। আল্লার নবীর এক মাদ্রাসার লাগি অত কষ্ট করি আইছি আপনারার গেছে। সাবির ভাই গেলা গি নি? নাই নি আপনে? আচ্ছা, ইনো কিছু বড় বড় মানুষও আইবার কথা আছিল, তাইন গেছলা, দাওয়াত দিছলা। তান ইখানর লাগি তো কিছু নিশ্চয় খায়া খরচ অইছে। এরা আইলা নি, দিলা নি জানিয়ার না। আপনারা চাইরজন মানুষ উঠিয়া যাইন যত পারইন, থুড়া আল্লার ওয়াস্তে দেউক্কা, দুইজন, চাইরজন মানুষ উঠো চাইর ভাই। উঠো, বিসমিল্লাহ। না, গামছা নায়। টকি দি। টকি বা আতো করি। থুড়া থুড়া দিবা, কইলাম করি খালি 10 টেকা দিও না। আর না তো 100 টেকা অইবো। সারাই মিলিয়া 100 অইবো। মুঠতে যান লগে একবারে নাই। থুড়া নজওয়ান অকল উঠো ভাই। আল্লার নবীজির মেহমান অকল, আল্লার পিয়ারা বন্দা অকল, থুড়া থুড়া উঠিয়া আপনারা একর বুঝা দশর লাঠি, মেঘর জড়ি থুড়া ফাটাউক্কা, ইনশাআল্লাহ নিজর মা বাপ জমিয়ে মুর্দেগানর লাগি থুড়া থুড়া আনো চাইর ভাই, যা আনো, ইনশাআল্লাহ, আল্লাহ তাবারকা ওয়া তাআলা, মাশাআল্লাহ। পয়লাউ 20 টেকি নি? আচ্ছা, 100 টেকি, 200 টেকি, কিতা কইন, 500 টেকিও দিও। আচ্ছা, 1000 টেকা নগদ কে দিবায়, নগদ? ভাই, আল্লার নবীর মাদ্রাসা, মেহমান অকলে পানি খাইতা, ভাঙ্গি লইলাম। পানির লাগি কিতা ব্যবস্থা? ফিল্টারর ব্যবস্থা। অলা 8-10টা ফিল্টারর ব্যবস্থা করিয়া দেও তুমি তাই। আমরা ই জমিনো ঘুরি, মানষর বউত আশা ভরসা থাকে। বউত মসজিদ মাদ্রাসা আমরার জরিয়ায় ইনশাআল্লাহ 5 টেকা পাউক আর 5 লাখ পাউক, অনেক ফায়দা, খালি আমরার পকেট ভরি না। ইনশাআল্লাহুর রহমান, কইলাম না নি? আর আপনার গেছে বাংলাদেশ আবদার রাখছি, 1 লক্ষ টেকা ওয়াল, মাদ্রাসার ওয়াল লাগি দিলাইছে। আপনারা ফিল্টার পাঁচ ছয়টার পয়সা দিতা পারতা না নি? আরামসে দিতা পারবা। ইনশাআল্লাহ দেখবা। সাবির ভাইরে ডাকিছিলাম, কিছু মানষর নাম কইতা পয়সা আলা, তো ডাকিলাম মানে এরায় তো পিন্ডাল অখানর খরচ শরিক অইলা অনে। আপনে তো কিছু খরচ করছইন। ভাই, থুড়া থুড়া, থুড়া থুড়া, একর বুঝা দশর লাঠি, থুড়া থুড়া দেও চাই। 500 টেকি একটা কে নগদ দিবায় দে, আত উঠাও চাই, যেরারে আল্লায় পয়সা দিছে। অনু দিছে, কুনটা অইতো রাজনীতি, কইলায় অনে বাবারে আছি তোর লগে, গান অইতো, আপনারারে কইয়ার না। কেউ বাকি থাকিও না, কইবা স্ক্যানারও আছে না নি? স্ক্যানারও আছে, অউ তো অনু বাজাই দিবা। স্ক্যানারও থাকলে তো সাবির ভাইরে ডাক দিতাম নি? দিতায় পারবা, কমিটির মানুষ আছইন, সভাপতি সাব আছইন। যদি কেউ ঠকিতে চাও বুলে স্ক্যানার ছাড়া নাই, তে ইনশাআল্লাহ আছইন, দিতায় পারবা। আমার ভাই অকল দেও চাইন, থুড়া পকেটে দিয়া দেও। জলদি আও, মাত্র 2 মিনিট, 3 মিনিট গেলে আর শেষ। টং খাই দিবে। দেও চাইন। জিকির করো, লা ইলাহা ইল্লাল্লাহ। দিলওয়ার ভাইরে দোয়া করিও। আর যত ভাই অকল যে কুনু দলর কওমর লাগি আগবাড়িছইন, এরারে দোয়া করিও। তাইন হেদিন হাজার হাজার মানুষ লইয়া মিছিল করছইন। আয় আল্লাহ, তানে আগবাড়বার তৌফিক দেও। দলি নির্দলি যতই সমাজর কারণে, ফায়দার কারণে, নেক উদ্দেশ্যে নমিনেশন দিরা দিবা, আর খাটিতরা, আল্লাহ সারায় মেহনতরে কবুল ফরমাও, কও আল্লাহুম্মা আমিন। অইছে না নি দোয়া? হিন্দু মুসলমান থাকি লাগাইয়া যতই কওমর কারণে, জাতির কারণে, অঞ্চলর কারণে মেহনত কররা, আল্লায় সারার মেহনতরে চুর চুট্টা রাড়ি বেওয়ারে মারিয়া খাওয়ার উদ্দেশ্যে যেগুনতরে, ইগুনতরে কামিয়াব করিও না আল্লাহ, ইতারে ধ্বংস করো। আর আয় আল্লাহ, সমাজর গরিব দুঃখী রাড়ি বেওয়া শ্রেণী রাস্তাঘাটর চিন্তার কারণে যে মানুষ যেছা দলর অউক আগবাড়িছে, আল্লাহ কামিয়াব করো, কও আমিন। আমার দিলওয়ার ভাইরে দোয়া করিও, তাইন একটা পুঞ্জি আপনারার রাইতকুর ইখানর এই দোয়া করি যাইতা না নি? 1 টেকা দিও না, মগর দোয়া করি যাও রে মুসলমান অকল। কেউ লাঠি দি বেড়াইয়া লইতো নায়, 1 টেকাও দিও না, মগর টেকার ডরে দৌড়াইও না, দোয়াখান করিয়া যাও। অত সময় বইছো, অত ভালা পরিবেশ করছো। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। অউ আর ইলেকশন, আল্লারে ফাউরিও না। নমাজি যেরা অন্তত বেনমাজি এরার লগে গিয়া মিলিয়া কইও বুলে আর কাম নাই, কাম নাই বা পড়িমু বাদে, মিটিংটা শেষ অউক, ইতা করিও না। আল্লারে গুরুত্ব দিও, আল্লারে গুরুত্ব দিও। আর লগর এরারে বুঝাইও, ভাই চল, ইনশাআল্লাহ আল্লায় মায়া করলে হকলতা অইবো, নমাজ পড়িও। অবশ্য আমরা ইতা এলাকাত দেখছি, আজান অইলে মাইক বন্ধ অয়, প্রায় মানুষ মিটিংও যাইনগি। আল্লাহ তুমি নমাজি বানাইয়া এর বাদে রাজনীতি করতে তৌফিক দিও, কউক্কা আল্লাহুম্মা আমিন। জিকির করো, লা, ভাই, বই যাও, বই যাও, মুখতাসর দোয়া করি দিতাম, জলদি বও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই, যাই যেখানো উবানো আছো, বও। পয়সা উঠানি যেরা গেছলা আইছইন নি? না, না, লইয়া আইউক্কা, অনু দলা করি লইয়া আইউক্কা। অনু আনি, অনু চলউক্কা, দেখি কিতা কামাইরা, খালি 10 টেকি নি? বেশিরভাগ 10 অইবো, 20 অইবো, ইতা গানর মধ্যে ইতায় তো ইনু যে বড় দিলে ইতা। যাই হোক, বন্দর তুবাইল ওয়াজ, হ্যাঁ, যুবক অকলে দিছইন। মনো এক আশা রাখিও আগামীতে বড় করি করতে। হ্যাঁ। ও গামছা বাদে নিবা, জানু ওখানো থুই দেও, বাদে। আর গুরা জাফির মূল্য বেশ, গতিকে দেখি চাই। ও আল্লাহ, সারাই মিলাই এক 200 অইবো নি? না, 200 অইতো না, আরো কম। 10 টেকি, 20 টেকি বেশি। বুঝছো নি? অইবো, অইবো ইনশাআল্লাহ, ইটা কাম আছে। আল্লায় বরকত দিবা। ইলা কেউ আছো নি? সাবির ভাইরে তো আর পাইলাম না, বাড়িত গেছইন নি না? আচ্ছা, তে আর তান লস অইলো আমি জানি না। তাইন তাহলে কইলেন, আমারে কইলা কার কার কথা কইতা, দাম রাখিতাম। আর তাইন জানইন, আর তান নওজোয়ান অকলে জানইন। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم.